옐로우, 레드, 번트 시엔나, 번트 엄버, 마젠타, 그린, 비리디안, 세롤리안 블루, 울트라마린 블루, 옐로우, 워이트, 워이트, 옐로우, 레드, 조금, 화이트, 옐로우, 레드, 화이트가 제일 많습니다. 화이트에다가 세롤리안 블루, 이런걸 그대로 섞어줍니다. 이렇게, 그 다음에 마젠타, 마젠타입니다. 세롤리안 블루 조금 더 넣고, 이런 색깔을 만들어요. 마젠타, 이렇게 조금, 세롤리안 블루, 마젠타, 세롤리안 블루, 마젠타와 섞인겁니다. 마젠타와 섞인겁니다. 화이트, 옐로우, 아래도 조금, 마젠타, 화이트, 세롤리안 블루, 그리고, 아잉타, 세요름리안 블루, 해놓고, 섬섭하러, 섬섭하, 섬섭하, 다음 영상에서 만나요. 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 안녕. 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 안녕.